హాయ్ ఫ్రెండ్స్, ఐఎమ్ రాకీ. వెల్కమ్ టు మెరిట్లైన్ ఆడియో సిస్టమ్స్. సో ఫ్రెండ్స్, ఈరోజు ఇది స్టీరియో యాంప్లిఫైర్, లో కాస్ట్ స్టీరియో యాంప్లిఫైర్ విత్ మోస్ఫెట్ పవర్ అనమాట. మీకు మంచి అవుట్పుట్ ఉంటుంది. అంటే మీరు స్టీరియో లెఫ్ట్ రైట్ ఛానల్లే ఉంటుంది, 2 ఛానల్స్. మీరు బయట అవుట్డోర్లో యూజ్ చేసుకోవడానికి మైక్ సెట్, అంటే మైక్ ఈకో సిస్టమ్ ఉంటుంది. అండ్ బ్లూటూత్, పెన్ డ్రైవ్ ఆప్షన్ ఇవన్నీ ఉంటాయి. మీరు దీని మీద 12 ఇంచ్ స్పీకర్స్, 8 ohms లోడ్ ఈజీగా రన్ చేసుకోవచ్చు. అండ్ అట్లాగే 10 ఇంచ్ స్పీకర్స్ అయితే డబుల్ బాక్సెస్ ఉంటాయి కదా, అంటే ఒక్క బాక్స్లో 2 స్పీకర్స్ అట్లా ఉన్నవి 2 రన్ చేసుకోవచ్చు. లేదంటే 4 10 ఇంచ్ స్పీకర్స్ రన్ చేసుకోవచ్చు. ఫ్రెండ్స్, ఇది చూడండి, మాస్ఫెట్ బ్లూటూత్. ఇది మౌంటీ కంపెనీ. సో ఇది అంటే మౌంటీ అంటే ఇది కోల్కతా అటు సైడ్, నాసిక్ అటు సైడ్ ఉంటుంది. సో మనకైతే ఇది వచ్చింది, స్టాక్ అయితే వచ్చాయి. ఇది జనరల్గా మీరు బయట చిన్న చిన్న పార్టీస్కి, లేదంటే గణేష్ అక్కడ బయట పెట్టుకోవడానికి అట్లా యూజ్ అవుతుంది. అండ్ లో కాస్ట్లో ఫ్రెండ్స్, ఇది వచ్చేసి మీకు 2200 రూపీస్ పడుతుంది. అండ్ కొరియర్ ఛార్జెస్ ఎక్స్ట్రా ఉంటాయి. సో దీని ఇన్ఫర్మేషన్ ఎలా ఉంటుంది, దీని అన్బాక్సింగ్ ఫుల్ నేను ఇన్ఫర్మేషన్ ఎక్స్ప్లెయిన్ చేస్తాను. సో చూడండి, దీనిపైన స్టీరియో హైఫై అన్న రాసి ఉంటుంది, కానీ అదంతా మనకు అవసరం లేదు. నేను లోపల ఇన్డెప్త్గా ఎలా ఉంటుంది, సో దీని అసలు మ్యాటర్ ఏంటని నేను చూపిస్తాను. అన్బాక్సింగ్ చేద్దాం ముందు. ఓకే, థర్మాకోల్. ప్యాకింగ్ సూపర్గా వచ్చింది ఫ్రెండ్స్. మీకు ఎటువంటి ట్రాన్స్పోర్ట్లో కూడా ఎటువంటి డ్యామేజ్ కాకుండా నీట్ ప్యాకింగ్ వచ్చింది. కార్నర్స్ పైన థర్మాకోల్ ఇదంతా కవర్లో వచ్చేసింది. సో వెయిట్ కూడా బాగుంది. సో కింద పైన థర్మాకోల్ వచ్చేసింది, మనకు డ్యామేజ్ కూడా కాదు. సో ఇది యాంప్లిఫైయర్. నేను దీన్ని ఓపెన్ చేసి మీకు ఇంటర్నల్ వ్యూ కూడా చూపిస్తాను, ఇంటర్నల్ పార్ట్స్ ఏమన్నా ఏంటి అనేది, అండ్ సౌండ్ టెస్ట్ కూడా చేయిస్తాను. సో ఫ్రెండ్స్, ఇది యాంప్లిఫైయర్ అన్బాక్సింగ్ చేస్తాను. సో ఇది వచ్చేసి మీకు 250 watts RMS పవర్ దాకా ఇస్తుంది ఫ్రెండ్స్. మనకు అంటే 4 MOSFETs కదా, మనకి ఈజీగా 1 pair వచ్చేసి 125 watts రిలీజ్ చేస్తాయి ఈజీగా RMS పవర్. సో దీని ఆప్షన్స్ చూడండి. ఇది వచ్చేసి యాజ్ యూజువల్ USB మాడ్యూల్, దీనికి బ్లూటూత్ ఉంటుంది, పెన్ డ్రైవ్ కనెక్షన్, AUX, FM అన్నీ ఉంటాయి. సో ఇది ఆన్ ఆఫ్ స్విచ్, ఇది LED ఇండికేషన్. ఇక్కడ మైక్ 1, మైక్ 2, 2 మైక్స్ పెట్టుకోవడానికి. ఇది మాస్టర్ వాల్యూమ్ కంట్రోల్. సో ఇది బేస్, ఇది ట్రెబుల్, ఇది బ్యాలెన్స్ కంట్రోల్. అంటే మీకు లెఫ్ట్ ఛానల్ ఎక్కువ రావాలా, రైట్ ఛానల్ ఎక్కువ రావాలనేది బ్యాలెన్సింగ్. ఇది FM, మనకు USB ప్లే చేసుకోవడానికి, USB, బ్లూటూత్, FM ప్లే చేసుకోవడానికి ఇది. అండ్ DVD యాంప్ అంటే బ్యాక్ సైడ్ నుంచి మనకు AUX ఇన్పుట్ అనమాట. ఇది మైక్ సెట్ చేసుకున్నప్పుడు, మైక్ రన్ చేసేటప్పుడు మైక్ ఇది ప్రెస్ చేసుకోవాలి. సో ఇక్కడ మౌంటీ కంపెనీ బ్రాండింగ్ ఉంది, రిజిస్ట్రేషన్ నెంబర్ 381897 ఉంది. సో బ్యాక్ సైడ్ హీట్ సింక్, ఐసిస్ 4 MOSFETస్కి హీట్ సింక్ అనమాట. ఇది స్టీరియో ఇన్పుట్, లెఫ్ట్ రైట్ ఛానల్ ఇన్పుట్, ఇది స్పీకర్ అవుట్పుట్స్. ఇవి వచ్చేసి ప్యారలల్గా ఉంటాయి ఫ్రెండ్స్. లెఫ్ట్ ఛానల్ 2 స్పీకర్స్, రైట్ ఛానల్ 2 స్పీకర్స్ పెట్టుకోవచ్చు. మీరు 8 ohms స్పీకర్స్ అయితే అంటే 4 పెట్టుకోవచ్చు, 4 ohms అయితే 2 పెట్టుకోవాలి, దీనికి. సో ఫ్రెండ్స్, క్యాప్ తీసేసాను. దీని ఇంటర్నల్. ఓకే, కనిపిస్తుందో. సో మనకు ట్రాన్స్ఫార్మర్ మొత్తం మంచి హెవీ వచ్చింది ట్రాన్స్ఫార్మర్ ఫ్రెండ్స్. ఇది 24024 5 ఆంపియర్ ప్లస్ 012 1 ఆంపియర్. 012 1 ఆంపియర్ అనేది మనకు BT సప్లైకి అండ్ 5 voltకి వెళ్తుంది కదా మదర్ బోర్డ్కి, దీనికి వెళ్ళిపోతుంది. నెక్స్ట్ 24024 5 amps అనేది మనకు 4 ట్రాన్సిస్టర్స్ ఉన్నాయి కదా, MOSFETs 5200 తోషిబా ట్రాన్సిస్టర్స్, వీటికి వెళ్తుంది. సో బిల్డ్ క్వాలిటీ అయితే బాగుంది ఫ్రెండ్స్, అంటే డీసెంట్గా ఉంది. ఎక్స్ట్రాడినరీ అని చెప్పలేము, కానీ బెటర్. ఓకే, ఈ ప్రైస్ రేంజ్లో, ఎందుకంటే మనం 2200లో ఎంత మంచి క్వాలిటీ అనేది, అండ్ కంపెనీ మేడ్ కదా, మనం హ్యాండ్ మేడ్ అయితే కాదు. సో క్వాలిటీ బాగుంది. అండ్ దీన్ని బ్యాక్ సైడ్ హీట్ సింక్ కూడా చూపిస్తాను. ఓకే, హీట్ సింక్ బయటకు ఉంటుంది కాబట్టి కొంచెం హీట్ అయినా బయట ఎయిర్కి కూల్ అయిపోతుంది. సో సౌండ్ టెస్ట్ కూడా చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, యాంప్లిఫైయర్ని స్పీకర్స్తో కనెక్ట్ చేశాను. ఇవి వచ్చేసి 10 inch స్పీకర్స్, ఊఫర్ స్పీకర్స్ అనమాట. మామూలుగా ఫుల్ బ్రాండెడ్ అయితే ఏం కాదు, నార్మల్ స్పీకర్స్, కానీ క్వాలిటీ బాగుంటాయి. పానాసోనిక్ గోల్డ్ అనే మామూలు కంపెనీ, క్వాలిటీ బాగుంటాయి. ఇది వచ్చేసి పర్ ఛానల్ మీకు 100 watts ప్లస్ 100 watts 200 watts దాకా ఈజీగా కెపాసిటీ హ్యాండిల్ చేయగలుగుతాయి. మీరు కావాలనుకుంటే 12 inch స్పీకర్స్ కూడా పెట్టుకోవచ్చు, ఊఫర్స్.
అవుట్డోర్లో కూడా మంచి రన్ పర్ఫార్మెన్స్ ఇస్తాయి. మీరు ఇయర్ ఫోన్స్ పెట్టుకుని వినండి ఫ్రెండ్స్, క్వాలిటీ ఎలా ఉందనేది. సో మంచి ట్రాక్ ప్లే చేద్దాం. ఎవరైనా ఇది పర్చేస్ చేయాలనుకున్న వాళ్ళు కాంటాక్ట్ ఫ్రెండ్స్. స్క్రీన్ పైన నా నెంబర్ డిస్ప్లే అవుతుంది. మీరు వాట్సాప్లో మెసేజ్ చేయండి. షిప్పింగ్ ఛార్జెస్ ఎలా ఉంటాయి ఏంటనేది నేను ఎక్స్ప్లెయిన్ చేస్తాను. సో థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ టు మై ఛానల్.